މައުމޫނުގެ ބޮޑުވަޒީރުކަމުގަ ގާފުދާލް ތިނަދޫގަ ހިނގާދިޔަ ބަޣާވާތާ ގުޅިގެން، އެ ރަށް ފަޅުކުރުމަށްފަހު އަލުން މީހުން އާބާދުވިތާ 50 އަހަރު ފުރުން ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް އެރަށު ކައުންސިލުން ފާސްކޮށްފި. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ގޭބަންދަށް ބަދަލުކުރުމަށްފަހު އަނބުރާ ޖަލަށް ބަދަލުކޮށް، އެމަނިކުފާނުގެ އާއިލާއަށް ފުލުހުން ގެންދަނީ ދަތިތައް ކުރިމަތިކުރުވަމުން ކަމަށް ނަޝީދުގެ ގާނޫނީ ޓީމްގެ އިސް ވަކީލް ހިސާން ހުސެން ވިދާޅުވެއްޖެ. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ގެއަށް ބަދަލުކުރުމަށް ނިންމާފައިވާ ކަމަށް ބުނެ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސް އިން ދިން ލިޔުމުގެ މައްސަލަ ތަހުގީގު ކުރުމުގަ ފުލުހުންނަށް އެއްބާރުލުން ދީފައިވާނެ ކަމަށް ރައީސް ނަޝީދުގެ އަނބިކަނބަލުން ލައިލާ އަލީ ވިދާޅުވެއްޖެ. ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް ޕީޕީއެމްގެ ރައީސްކަމުގެ މަގާމް ގެއްލޭ ގޮތަށް ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހާ ދެކޮޅަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރައްވާނެ ކަމަށް މާފަންނު ދެކުނު ދާއިރާގެ މެމްބަރު އަބްދުﷲ